హలో ఫ్రెండ్స్, అందరికీ నమస్తే. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరు కూడా చాలా చాలా బాగుండాలని కోరుకుంటున్నాను. మనసు ఆనందంగా ఉంటే తను ఆరోగ్యంగా ఉంటుంది. వెల్కమ్ టు జానూస్ నేచర్. ఈరోజు ఒక చిన్న హార్వెస్ట్ ఉందండి. ఒక 2 days బ్యాకే మనం హార్వెస్ట్ చేసాము. మళ్ళీ ఈల్డ్ అనేది మనకు వస్తుంది. చూడండి మళ్ళీ ఎంత గుత్తులు గుత్తులు వచ్చాయో, చూస్తుంటే కడుపు నిండిపోతుంది అన్నమాట. అసలు ఒక్క పుచ్చులు కూడా ఉండవండి. ఇవి గుత్తి వంకాయలు అనుకుంటే చాలా బాగుంటుంది. వంకాయలకి ఇలా అవుతున్నప్పుడు మంచిగా ఆకులు అనేవి పెద్ద పెద్ద లీవ్స్ అవి ఉంటాయి కదా, అవి కూడా కట్ చేసేస్తూ ఉండాలి. సో ఇలా కట్ చేసుకొని హ్యాపీగా అనిపిస్తుంది. ఇది హెల్తీగా కూడా ఉంది. చిన్న చిన్నవి ఉన్నాయి, అవి రెడీ అవ్వాలి. మా నాన్న చాలా బాగా కుక్ చేస్తారు. ఈ వంకాయ బఠానీ ఉంటుంది కదా, ఆ కర్రీ చాలా బాగా చేస్తారు. గుత్తి వంకాయ కానీ ఆ టేస్ట్ని అసలు మర్చిపోవాలన్నమాట. ఈ వంకాయలు చూసినప్పుడల్లా మా నాన్న గుర్తొస్తారు. వాటి టేస్ట్ మేము చిన్నప్పుడు తిన్నాం కదా, మా నాన్న చేతి వంట చాలా అసలు మర్చిపోలేను. మా డాడీ బెస్ట్ రెసిపీ అంటే వంకాయ. వంకాయ కరెక్ట్గా వండితే అన్ని కూరల్లో కంటే రాజా ఇదేనంటండి. చాలా టేస్ట్ వస్తుందంట. ఇవన్నీ పొడుగు వంకాయలు, పొడుగు వెరైటీ. ఇప్పటి వరకు కట్ చేసినవన్నీ పొట్టు వెరైటీ. ఈ 2 మొక్కలకే ఆల్మోస్ట్ ఒక బుట్టడు వచ్చేసాయి. చూసారా? ఇక్కడ కూడా ఉన్నాయి. లాస్ట్ టైం కోసాం కదా, ఇక్కడ చూడండి ఎంత పెద్ద, ఎంత బాగా వస్తున్నాయో. అసలు ఎన్ని ఉన్నాయో. పెద్ద పెద్దవి కోసేసుకుంటే నెక్స్ట్ హార్వెస్ట్కి అవి రెడీ అయిపోతాయి అన్నమాట. ఇక్కడ చూడండి భలే ఉన్నాయి. అసలు ఇలా ఫ్రెష్గా కట్ చేసుకొని అలా కుక్ చేస్తే ఉంటుంది. ఇవి ఆకుల కింద దాక్కుంటున్నాయి, బాగా దాగేసుకుంటున్నాయి. ఆటలాడుతాయి నాతో ఒక్కొక్కసారి మొక్కలన్నీ కూడా. రోజు అలా ఈవినింగ్ మార్నింగ్ వస్తాను కదా, మనసుకి ఎంతో ప్రశాంతంగా అనిపిస్తుంది. ఇంకా ఈ నేచర్ ఇచ్చే దానిలో ఇంకేం కావాలి మనకి అనిపిస్తుంది అన్నమాట. అంత హ్యాపీనెస్ ఇస్తుంది. నేను చెప్పే సోది వింటూ నన్ను మాత్రం మీరు భరించాల్సిందే. ఎంత అదృష్టం చేసుకొని ఉండాలబ్బా ఇలాంటి వంకాయలు తింటూ ఉంటే. కాకరకాయలు ఉన్నాయండి, అంటే ఇప్పుడిప్పుడే స్టార్ట్ అవుతున్నాయి. ఇదే ఫస్ట్ హార్వెస్ట్ కాకరకాయలకైతే. అంటే ఇంతకుముందు పాద వేసాను, వాటి సీజన్ అయిపోయింది, కట్ చేశాను, మళ్ళీ కొత్తగా విత్తనాలు పెట్టాను, అవే వచ్చాయన్నమాట. హార్వెస్ట్ చేసుకున్నాను. బెండకాయలు ఎండింగ్కి వచ్చాయండి. వీటి టైం అయిపోయింది. అక్కడ కొత్త మొక్కలు పెట్టాను. సో అంటే ఇవి కంప్లీట్ అయిపోయి ఈ మడిలో మళ్ళీ ఇంకా తెల్ల వంకాయలు నారు పోసాను. తెల్ల వంకాయలు కానీ లేదంటే టమాటాలు కానీ నారు పెట్టేసుకోవాలి. ఆల్రెడీ నారు పోసేసాను అనమాట. ఇంక ఎండింగ్కి వచ్చాయి కదా అని ఆకులన్నీ తీసేసాను అనమాట. దెబ్బకట దొంగల ముఠ అన్నట్టు ఝాన్సీ బుట్ట అంతా ఫిల్ అయిందబ్బా. ఇప్పుడు ఆకుకూరల సెక్షన్కి వెళ్ళిపోదాం. ఆకుకూరలు కట్ చేసేసుకుందాం. పాలకూరలు లీవ్సే కట్ చేసుకుందాం, అంటే మళ్ళీ అవి వస్తాయన్నమాట. క్రంచీ సౌండ్ వస్తుంది కట్ చేస్తుంటే. మొన్న ఒక 3 days వరకు కంప్లీట్గా వర్షాలు.
మంచి హెల్దీనెస్. ఒక్కొక్క లీఫ్ కట్ చేస్తుంటే క్రంచీ సౌండ్ వింటున్నారా? ఈరోజు మన తోటలో జంబో హార్వెస్ట్ అబ్బా. ఇవి ఫస్ట్ టైం కట్ చేసేటప్పుడు ఇలా ఉంటుంది, తర్వాత చాలా పెద్ద పెద్ద లీవ్స్ గ్రో అవుతాయి అన్నమాట. ఆకుకూరలకి కెమికల్స్ అవి ఇచ్చేస్తూ ఉంటారని తర్వాత రీసెంట్గా ఏదో వీడియో చూసానండి. వీడియోలో ఏంటంటే వాడిపోయి ఏలబడిపోయిన ఆకుకూరలు ఒక రసాయన లిక్విడ్స్లో పెట్టారన్నమాట. పెట్టగానే అసలు ఎంత ఫ్రెష్గా అయిపోయిందంటే అప్పుడు అనిపించింది, అబ్బా మనం ఎంత అదృష్టం చేసుకున్నాము. మనం పండించేది అసలు మనం ఏం వాడుతున్నామో ఏం వాడట్లేదో మనకు తెలుసు, మనం ఎంత హెల్తీగా యూస్ చేస్తున్నాం అన్నీ అనేది తెలుసు కాబట్టి మనం ఎంత అదృష్టవంతులమో అనిపించింది నాకైతే. ఇవి కట్ చేయాలంటే విసుగొస్తుంది, అంతున్నాయి. పాలకూర పరోటా, పాలకూర ఆలు, పాలకూర పప్పు, ఎన్ని కాంబినేషన్స్ అండి ఒక్క ఆకుకూరతో. అబ్బాబ్బాబ్బా, చూడండి ఇక్కడ ముళ్ళ వంకాయ వచ్చేస్తుంది. చాలా జాగ్రత్తగా తీయాలి, మొత్తం చెట్టు అంతా ముళ్ళే ఉన్నాయి. తోటకూర కూడా ఉందండి, హార్వెస్ట్ చేసుకుందాం. మొన్న కట్ చేసాం కదా, అవన్నీ ఇప్పుడిప్పుడు మళ్ళీ చిగుళ్ళు వస్తున్నాయి. ఒక్క చెట్టు విత్తనాలు వదిలేసుకుంటే సరిపోతుంది మనకి. సమ్మర్లో మా ఆయన గారి ఫ్రెండ్ అండి, సో వాళ్ళ ఫామ్కి వెళ్ళి కొంచెం మామిడి పళ్ళు అవి తీసుకొచ్చారు, చాలా టేస్టీగా ఉన్నాయి. సో అప్పుడు వేసిన టెంకలు ఇవి, కంపోస్టింగ్లో వేసినవి. చూడండి ఎలా జర్మినేట్ అయ్యాయో. ప్రతి ఒక్క దగ్గర కూడా వచ్చాయి. మేము ఇయర్ ఎక్కువగా బంగినపల్లి సువర్ణరేఖ ఎక్కువ తిన్నాం, సో అవే వచ్చాయన్నమాట. మనకి ఆకుకూరలు వేసుకుంటే వీక్లీ వన్స్ బాగా రెడీ అయిపోతాయండి. అంటే ఒక్కొక్క వారం ఒక్కొక్కటి లాగా చేసుకోవచ్చు. ఇవి వేర్లతోనే వచ్చేస్తాయి కంప్లీట్గా. సో ఇవి ఇలా కట్ చేసుకుంటే కంపోస్టింగ్ అయిపోతాయి. ఎంత లేతగా ఎంత ఫ్రెష్గా ఉందో అసలు ఆకుకూర. మీకు కూడా ఈ ఫ్రెష్నెస్ అంతా చూస్తూ ఉంటే మంచిగా తినాలి అనిపిస్తుంది కదా. మరి ఎందుకు లేట్ చేస్తున్నారు? మీరు కూడా స్టార్ట్ చేయండి. మీకున్న బాల్కనీలో కానీ టెర్రస్ పైన కానీ లైట్గా ఫస్ట్ ఆకుకూరలైనా వేస్తూ ఉంటే మీకు ఇంట్రెస్ట్ వస్తుంది. సో ఒక్కసారి వీటి టేస్ట్కి అలవాటు పడ్డారు అంటే అసలు లైఫ్లో మర్చిపోలేరు అన్నమాట, అంత బాగుంటుంది. త్వరలో మన మేడ పైన కూడా ఒక కిచెన్ చేసుకుందాం అండి. అంటే ఇక్కడే కోసి అక్కడే వండేటట్టు అన్నమాట. చూసారా భలే ఉంది కదా. ఇప్పుడు ఎర్ర తోటకూర కూడా ఉంది, హార్వెస్ట్ చేసుకుందాం. ఎర్ర తోటకూర అండి, ఐరన్ లెవెల్స్ తక్కువగా ఉండే వాళ్ళకి, హిమోగ్లోబిన్ లెవెల్స్ తక్కువగా ఉండే వాళ్ళకి చాలా బాగా యూజ్ అవుతుందండి. ఇవి సీడ్స్ దొరకట్లేదని చాలామంది చెప్తున్నారు. సీడ్స్ గివ్ అవే కూడా ఒక రోజు నేను చేస్తాను. మనకి ప్లేస్ లేదు అనుకున్నప్పుడు ఇలా పళ్ళ మొక్కల మధ్యలో వేసేసుకోవచ్చు అండి. అంటే నేను టైం వేస్ట్ అవ్వకుండా అక్కడ జర్మినేట్ అవుతాయి, ఇక్కడ జర్మినేట్ అవుతాయి అనే దీనిలో వేస్తాను అనమాట. పళ్ళ మొక్కల మధ్యలో బీభత్సంగా కాస్తాయి. చిక్కడి పాదికి చుట్టేసుకున్నాయండి. అంటే ఇవి బీన్స్ అని చెప్పాను కదా, బుష్ బీన్స్ వెరైటీ వేసాను. సో దాన్ని చుట్టేసుకున్నాయి అన్నమాట బాగా. భలే ఉందబ్బా. ఈరోజు ఆకుకూరల మేళలాగా మొత్తం ఆకుకూరలే ఉన్నాయి. ఇంకా మెంతికూర ఉంది, గోంగూర ఉంది,
1 డే ఇదైపోయినా కూడా ఇది మనకే కాదండి, మన నైబర్స్కి, మా పక్కింటి వాళ్ళకి అలా ఇవ్వచ్చు, ప్రాబ్లం ఏం లేదు. అందరికీ సరిపోతుంది కూడా. లైటింగ్ ఫేడ్ అయిపోయిందండి, కొంచెం వీడియో మెస్సీగా ఉంటే కొంచెం అడ్జస్ట్ అవ్వండి. తర్వాత ఇందులో వామాకుల మొక్కలో విత్తనం పడిపోయిందేమో, వచ్చింది, చాలా హెల్తీగా వచ్చింది తోటకూర. ఇది కూడా తీసేద్దాం. గోంగూర ఉందండి, హార్వెస్ట్ చేసుకుందాం. ఒక్కొక్క ఆకు తీయాలంటే చాలా హెడేక్గా ఉంది. సో కట్ చేస్తున్నాను, మళ్ళీ వస్తాయి. ఒక్కో మొక్క ఇలా కట్ చేసేసుకుంటున్నాను. సో మంచిగా ఇలా హార్వెస్ట్ చేసుకుంటే మొత్తం ఎండ్ నుంచి కట్ చేస్తున్నానండి, అంటే మళ్ళీ కొత్తగా వస్తాయి అని. పెద్ద పెద్ద మొక్కలు అయిపోయి తీసేస్తున్నాను, మళ్ళీ వస్తాయి కదా. అమ్మయ్య, గోంగూర కట్ చేసుకున్నాను. గోంగూర చూడండి ఎంత వచ్చిందో. ఇది నాకు, మా నైబర్స్కి, మా అత్తయ్య గారు వాళ్ళకి అందరికీ కూడా సరిపోతుంది. ఈరోజు హార్వెస్ట్ అయితే పాలకూర, వంకాయలు, ఎర్ర తోటకూర, నార్మల్ తోటకూర, కాకరకాయలు, బెండకాయలు, గోంగూర, జంబో హార్వెస్ట్ అనే చెప్పుకోవచ్చు. మీరందరూ కూడా హెల్తీగా గ్రో చేసుకొని హ్యాపీ లైఫ్ని లీడ్ చేయాలని కోరుకుంటున్నాను. సో చూసారు కదా ఫ్రెండ్స్, ఈరోజు హార్వెస్ట్. నా వీడియో కనుక మీకు నచ్చినట్టుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీ ఫ్రెండ్స్కి మాత్రం ఫార్వర్డ్ చేయడం మర్చిపోవద్దు. సర్వేజన సుఖినో భవంతు. బాయ్ అండి.